ลายหน้าได้ยีปีเรียกคำกดดูลูกนี้อันดับสั้นนั่งกดถ้าเรียกคำกดนี่ Satan is on engaged by Anderson Ministry that he has launched fantastic physical attacks against him such as beating Anderson on the hand and crawling covering a message on the bathroom mirror តារយៈខំគាត់លោកនេះ Anderson ហើយអារយៈនឹងវាបានទៅសេជាសាទៅលើកញ្ចក់នៅកន្ទប់ restroom កន្ទប់កន្ទប់ទឹកហ្នឹងអារយៈខំគាត់អារយៈមិនធ្មេញដូច្នេះវាបញ្ហាគ្រីស្ទានយើងតែប្រដេះតែប្រដាច្រើនណាស់អានេះពួកអាមេរិកហ្នឹងអត់តន់និយាយរឿងខ្មែរទេហើយខ្មែរយើងយើងមកសូមអាមេរិកយើងជឿទៅក៏ជឿតាមតែប្រទេសតែប្រដាស់ចឹងទៅនេះអត់តន់និយាយពីប្រវត្តិសាស្ត្រពី history របស់សាតាំងពីអឺរ៉ុបចឹងពីអីហ្នឹងមកឥឡូវចង់បង្ហាញពី The Bible Answer Man របស់ program កម្មវិធីរ៉ាឌីអូរបស់ Hank Hanegraaff គាត់ជាសិស្សកូនសិស្សរបស់ Dr. Walter Martin ជាអ្នកល្បី The Kingdom of the Cross គាត់ជាអ្នកប្រាជ្ញាប្រកាយល្បីដែលគេគោរពគាត់ស្លាប់ចោល20ឆ្នាំហើយដឹងហើយលោក Hank Hanegraaff នេះក៏ជាកូនសិស្សរបស់ Dr. James Kennedy នេះដែរជា Pastor ខាង Presbyterian ដ៏ល្បីនៅ Florida Dr. Walter Martin ហើយនិង Dr. Kennedy នេះទាំងពីរអ្នកនេះខាង Presbyterian គណៈ Presbyterian ត្រឹមត្រូវហើយ Hank Hanegraaff ក៏គាត់ខាង Presbyterian ដែរដូច្នេះចង់បង្ហាញបញ្ជាក់ចំហរបស់ខ្ញុំគឺខ្ញុំរាប់ពួក Presbyterian ជាពុកពួកបាបទីសជាម្ដាយនេះពួកបាបទីសពី Dallas Seminary Dallas Theological Seminary Dr. Charlie C. Rice នេះ PhD នេះហើយនឹងលោក Norman Chrysler ស្ថិតនៅដល់ល្បីល្បីខាងបាបទីសដែរដូច្នេះជំនឿគោជំនឿចំណេះចិត្តដឹងខ្ញុំពឹងលើខាង Presbyterian ជាពុកបាបទីសជាម្ដាយហើយខ្ញុំជា Christian ខាង Restoration Movement Christian ដូច្នេះខ្ញុំមិនហៅថាខ្លួនខ្ញុំជាបាបទីសខ្ញុំមិនហៅខ្លួនខ្ញុំជា Presbyterian ខ្ញុំមិនហៅខ្លួនឯងអីទេហៅតែខ្លួនឯងជាអ្នក Christian តែប៉ុណ្្នឹងឯងខ្ញុំអត់ប្រកាន់អត់យកនិកាយណាទេដូច្នេះឲ្យបានដឹងពីជំហរតែត្រូវរៀនជាមួយគ្នាហើយមនុស្សរាប់លានអ្នកដែលទិញសភៅស្ដាប់រ៉ាឌីអូរបស់ Hank Hanegraaff គេមានជាមជ្ឈមណ្ឌលរបស់គេ Institute Research Institute របស់គេដូច្នេះវាមិនមនុស្សម្នាក់សរសេរទេមានគណៈកម្មការមានអ្នក scholar អ្នកប្រាជ្ញាច្រើនធ្វើការ critic ទីទៀនដល់ពួកអ្នកតបតេះតបដាស់តទៅទីនេះយើងរៀនអំពីអរិយសូម្បីតែពាក្យសាតាំងហ្នឹងពាក្យអីពាក្យសាតាំងដូច្នេះយើងត្រូវរៀនមើលតើសាតាំងហ្នឹងវាល្មិចស្អីគេអរិយសាតាំងហ្នឹងស្អីគេសាតាំងហើយគ្រីស្ទានខ្មែរហ្នឹងមានកាពីហ្នឹងរៀនបាបណាដែរខ្ញុំនឹកចាំកាលនៅតាមជំរំកាលហ្នឹងយើងអត់ចេះអង់គ្លេសគឺឮគេពាក្យគេនិយាយតែអារ្យ Lucifer អូបាទបីប្រកែ Lucifer ស្អីគេ Lucifer ហ្នឹងនៅឈុនបរីកាលនឹងចូល7 Day Adventist មុនគេហើយរៀបចំ7 Day នៅឈុនបរីតាម80 Judy Ekanjo copy យកអីមកអង់គ្លេសអីមកឲ្យយើងចេះអង់គ្លេសមួយម៉ាត់មួយម៉ាត់ណាលូស្អីគេ Lucifer Lucifer សម្បើមក
ก็นั่งใจดังเตอร์ปีลูซิเฟอร์นั่งอาเมนปีขนมปีเดคือลูกเจอร์มลูกเจอร์มจะสร้างระบบคาทอลิกก็นั่งบอกปลายวอลเกตก็ปีเกรดมาหลักตั้งให้กอดดัชมัวหากอารยธาจะลูซิเฟอร์ไฮลูซิเฟอร์นั่นคือมีปุ่นเนี่ยมือกรมได้ติดตีนก่อนแต่ก็ดักปลาปุ่นได้ติดตีก่อนนั่นดักลูซิเฟอร์ลูซิเฟอร์ต้องมีในทางสมัยกายพลื้อจางใจปีหลัดตังแล้วเรียนกุมปีจะเรียนปีมามาสกอสันแต่ใช้ปีซาตังนั่นจะปีไฮเบอร์ซาตังมายืงก็บอกปลายืงหาสัตว์ซาตังอังเลสเซตันปรังซาตังไอจังเต้ยบอกปลายืง translate ยืงบอกท่าตามคือจังแต่มาดองตัวเจสซาตังคือมีในท่า adversary คือจะได้ประชังจีสัตว์เต้ยจีประจามัดจีกูประกวดกูประชังมีได้เป็นยังไงสัตว์ตังคือมีในจังในท่าเนี่ยประช้างจีสัตว์เต้าจีกูประช้างกูประกุดประช้างสัตว์เต้ากูประกุดหนึ่งเปรี้ยมันมันยืงไงอาเรียกการมันยืงติดจำตอนยืนมันดูตามกราวไอ้กับปีใดนายจะต้องนั่งอะไรฉันกับปีกับพัตยมันพาจิมันดังพ่องตากับปีโยบนักบ้านนี่สเสร็จปุ่นนักนำนายพาจิอัดดังพ่องเนี่ยปลายโรมันดังพ่องกับปีโยบอาจจะกับปีจ้ามวยโบราณหายกับปีโยบบานปิปวันเดียดังเรื่องสักเรื่องระบายบเรื่องแต่ตนหนึ่งสัตว์ต่งหนึ่งหายกับปีขมาเมื่อกับปีจบได้ก็บอกปลายปีมุ้ยก็ทำมันนิลมันนิลโมจิโนสะอาหนึ่งโลปีนั้นจะขมาเยี่ยมสักปลายหายยังบทสกอลได้บาวัชนานุกรมสำนักสังจุนนาทมือเต้ใส่เก็บมันนิลเปี่ยมันนิลเปี่ยเจียอายะปะนิบาทสำรับเนี่ยท่อมเนี่ยเย่เตอร์โรคเนี่ยโต้หรือเมียดาใบดาเนี่ยเย่เตอร์โรคก้นมันนิลก้นมันนิลบ้ามันนิลเนียงไอ้จังเตอร์โดยเฉพาะเปี่ยมันนิลขมาเยอะนั่นคือสำหรับเนี่ยทอมหายเนี่ยโต้นี่ก็จับพลักเปี่ยนึงโดยเฉพาะซาตังคือเจียมเมทอมในปุ่วิญญาณอักระได้แถลมาหายกับปีบานปรับพันพีอัมปีมีแกลปัญญามันเรียนปีมีแกลเต้ซาตังนี่จีมหาเทวดาแทะจ่อจีมหาเทวดาเกราะบัดสันธานบัดเพียบดาวบริบักลุนจีเมทมจีเนี่ยประช่างนั่งประออมจ่าหายกลายมอบมีมนุษย์ปองประกาศมนุษย์เมาปองกัดมือหนาวหายอารักษาตังก็เวลบูมันดูเตยแต่แต่อารักษาตังเป็นบุญมีนนาตะดังอายุประมาณเก่าเลียนชนะนาตะดังปีอัดบันประปีบริเวณไทม์แอนด์สเปซยืนนั่นก็เลยไปพบลูกยืนนี่ไทม์แอนด์สเปซมันนั่นเลยไปพบเพื่อพบกันเลยไปอัดมีนปีบริเวณเตยปีไฮเบอร์อัดบันประอาร์ติเกิลA and D ขมายืงอยู่อามิตปีนันเต้ article ดูชนะอ
ติกลนี่ซาตังนี่กุมปีอับบานปลาเอแอนหรือวีเตอังกฤษเขาจะอาร์ติเกิลกับปีปลาเขาจะซาตังจังมันเขาเอซาตังเอ็นซาตังหรืออาดีเซซาตังเซตันนั่นเองซาตังเตกับปีอับบานปลาหนึ่งเด็กมาเยอะเบื่ออามีอาร์ติเกิลหนึ่งมีนอตอาร์ติเกิลคือเชียร์คนหนึ่งนิ่มมาจ้างปลาหนึ่งมุกนิ่มจะอาจจะบอดจีเมตราในตามวัจนานุกรมขมายคือบอกปลาอาร์ติเกิลทันจังโดยเฉพาะปลาเชียร์ตู้เตยตุลุ่มตุลี general sense ชียร์สัญญาปลาสำหรับสำได้ตนนามันเนี่ยชี้เนี่ยประช่างตัวโชประชังตัวหนึ่งแล้วยังมือกบี